어디로 가는데? 모히또 가서 몰디브 한잔하기로 했어. 모히또 가서 몰디브? 뭘 좀 아시네요. 그럼 힘들겠다. 얼른 가서 쉬어. 나 분놀이 드레스 진짜 너무 예쁘다. 야, 너가 더 예뻐. 너무 왜 그래? 아니야. 그래서 얼른 들어가. 알겠어. 너무 예뻤어. 간다. 간다. 고마워. 가. 다음에 봐요. 다음에 봐요. 안녕. 나는 오늘도 왔네. 결혼 식장에 물론 신부는 아니지만 역시 오늘도 부케는 나의 것. 나는 들러리 왜 이렇게 정희의 결혼식 때는 부케 받다 옷이 터졌어. 신랑 신나게 날 더듬더군. 이 미친 새끼가 돌았나. 그러다 들켜서 신혼여행 떠나는 길에 나온다. 결국 이혼했지. 잘됐다. 내 친구 장원이 정말 섹시한 여자. 신랑 역시 남성미 넘쳐 흘렀지. 18살 처제의 성교육을 하다가 발견된 영영신세 망쳤어. 수많은 웨딩 수많은 부케 신부였던 내 친구들 정말 시집을 복도 없는 것들. 나는 들러리 왜 이러기. 나의 앨범엔 가득 부케 받는 사진뿐. 각색의 사연들. 친구들은 가도 사진들은 남아 추억을 되새겨본다네. 수많은 웨딩 수많은 사건 아직 멀쩡한 내 자존심. 그래도 내게 아직 기회가 있죠. 나는 아니 그래도 이 정도는 괜찮지 않아요? 외모, 몸매, 성격 다 되는데 맞아요. 당연하죠. 남자만 없네요. 왜 우리 똘망이가 왜 아직도 잠을 안 자지? 그럼 우리가 자장가 불러주자. 그럴까? 그럴까? 시작! 빰바라밤바라밤바라밤 빠라바라바라바라밤 뽀뽀뽀뽀로로 나나나나나 나나빠 고마워 반갑게 랄랄라 인사해요. 우리 모두 같이 키키키 불러해.
사랑해요 say hello 빠라밤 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 빠라바라바라바라밤 나쁜 일 슬픈 일 힘든 일은 다 했고 좋은 일 기쁜 일 행복한 일 불만 생길 거야 빰빰 빠라밤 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 빠라바라바라바라밤 김정우 와 민찬이다 에이 민찬아 보고 싶었어. 그치 그럼. 그럼 우리 민찬이 왔으니까 뽀미 머리띠 쓰고 그럼 법이 그럼 일로 와. 여기서 놀자. 빨리 와. 진짜 포비 너무 오랜만이다 그치? 우리 포비 왔으니까 뭐 하고 놀까? 뭐 하고 싶어 그럼? 그럼 노래 부르자고? 그래 시작. 너는 게 제일 좋아 친구들 모여라 야 뭐해 언제 만들었어 민찬. 민찬. 요즘 잘 지냈어? 여자친구는 생겼고? 그 데이트는 하는데 특별한 사람은 아직 없어. 나 괜찮아. 한때는 우리가 친구들 소개팅 많이 시켜줬는데 뭐야? 너 그럼 여자친구 없는 거네? 없어 불쌍해 어떡해, 나 진짜 어떡하나. 깼나? 나 애 좀 보러 가도 돼? 애가 금방 잠들어서 물론 보여주고 싶은데 우리 똘망이 혹시나 깰까봐. 물론 보여주고 싶지만 대신 우리 똘망이 사진 볼래? 와 정말 좋은 생각이다 내가 다 준비했지 보고 싶지. 보고 싶지 보고 싶지 그래. 자, 보자 보자. 자 저기 자, 저건 우리 똘망이가 처음으로 똥 싸는 장면 저런걸 왜 찍었어? 귀엽잖아 그리고 저건 우리 똘망이가 처음으로 포크로 밥 먹는 장면 기특해. 그리고 저건 우리 똘망이가 처음으로 엄마 머리채 잡아 끈 장면 일단 탈모가 생겼어. 맞아 지금도 없어 그리고 저건 우리 똘망이가 아기 때 아빠라고 부른 장면 그리고 얘들아! 내가 좀 최근에 좀 고민이 좀 많거든. 내가 직장을 다시 구하려고 하는데 아이고 조용히 해도 돼. 얘기해 목소리가 너무 커 미안 내가 최근에 직장을 다시 구하려고 해 나한테 맞는 직장이 뭐가 있을까 생각났다. 뭔데? 민찬이가 할 일. 뭔데? 우리 똘망이처럼 예쁜 아기를 입양해서 애기 아빠가 되는 거야. 어때? 완전 좋지? 짱 좋지? 우와 진짜 끝내주는 생각이다 잘했으니까 엉덩이 또닥또닥 해주대요 뭔 소리 하는 거야? 괜찮아 내가 승훈이를 만나기 전에는 말이야 난 반쪽의 인생을 살고 있었고 나도 반쪽의 인생을 살고 있었거든 그래서 결혼 후에야 우린 하나가 된 거지. 하지만 우리 똘망이가 생긴 다음에 깨달은 건 뭔데? 나랑 당신은 그저 3분의 1쪽에 불과했던 거지 나머지 3분의 1쪽은 우리 똘망이가 생긴 바로 지금 우린 비로소 완전해진 거야 자기. 그래 내 남자를 수정해줘서 고마워. 아니야 자기 건강하게 배란해줘서 고마워 아니야 자기 정자가 싫어서 가. 아니야 내가 정자가 뭐가 싫어 완전 아니야 싫어. 나 정자 안 싫어해 끝나봐. 우리 똘망이 어떡해? 엄마한테 주 먹자. 괜찮아. 울지 마. 응애 야, 나 갈게. 잘 있어. 야 어디가 잘 들어. 병훈아, 니 지금 어떤 줄 알아? 옛날에는 이 말 잘하고 막 공부 잘하고 막 똑똑했어. 근데 지금은 빠라바라바라바라밤 다 필요할게. 잘 있어. 야 근데 우리 둘째도 생겼는데 그러면 연락하지 마. 어씨. 야. 야! 뭘? 야
정말 애를 키우다 보니 나도 군지 잼잼잼 아빠가 되고 나니 왠지 어리광 떨고파 엄마 아빠 앞에서 방구뿡 넘어지면 아야하고 졸리우면 고자고 새근새근 꿈나라로 가 소방차는 위용위용 응가하고 나면 냄새 와 예쁜 우리 아가 궁뎅이 이걸 어떻게 멈추나 징그러운 나의 재롱 빠랑빠랑 파라라 크랑크랑 이제 가야겠네 안녕 이제 모두 같이 빠이빠이 도리도리 군지 잼잼 짝짝 쿵 진짜 나 나연아 얼른 나오라고. 너 엄마 왜 가기 싫다니까. 지금 가야 돼. 지금 안 가면 사막힌다고. 나 화장실. 나연아 화장실 갔다 와. 조용. 나는 화장실 갔다 왔고 우리 뽀삐 배변 패드 챙겼고 우리 뽀삐 간식 챙겼고 애들 여보로 다 챙겼고 용돈 챙겼고 간식 챙겼고 명절 전용 내 점심머리 챙겼고 체력 챙겼어. 저 여보님 저 저번에 말씀드렸던 플스 중고로 싼 값에 알아봤는데 혹시 구매도 될런지 여보 내가 안 된다고 했잖아. 나이가 몇 살인데 지금. 나 가서 애들 데리고 올 테니까 당신 그 집 나간 점심머리나 챙기고 있어요. 알았어요? 대들어? 마누란 날 무시하고 직장에선 찬밥 신세 출세라도 할라치면 한 끝발이 모자라지만 운전대 내가 쥐고 있다네 뽀삐야 우리 뽀삐는 엄마랑 같이 갑시다. 우리 뽀삐는 무릎 위에다가 놓고 자 우리 뽀삐는 같이 앉아. 조용히 해. 말야 다 탔어? 출발. 운전할 땐 여기는 나의 왕국 여보 뒤 좀 보지. 운전할 땐 꽃빛불 망하지 천천히 좀 가자. 우리 안 늦었다. 운전할 땐 나를 막는 차 없지 깜빡이. 시간이 고속도로 마누라만 없다면 앞 좀 똑바로 봐. 앞 좀 시끄러워 핸들 좀 꽉 잡아. 살고 싶은 조용해 차라리 택시 탈걸. 여기서 내려줄까 차만 같이 타면 저기 뚝 떨어져. 잠깐만요. 우리 아빠는 진짜 여보 진짜 이 사람이 속도로 누가 좀 알려줘. 여러분, 저 결혼 생활 큰 거 말한 적 없습니다. 그냥 토끼 같은 자식의 여우 같은 마누라. 근데 왜 제 옆에 러시아 불곰이 있는 건지 자기 그런 테디베어라는데 저는 잘 모르겠네요. 그리고 아까 말했던 플스 이미 제 트렁크에 있습니다. 멈춰. 여러분 안녕하세요.
뽀삐도 안녕하세요. 여러분, 운전이란 간단히 말해서 이동을 위한 수단이죠. 근데 이 왼수는 왜 이렇게 똥폰만 잡는지. 여러분, 제 남편은요, 운전을 남성성을 과시하기 위한 수단이라고 생각해요. 남성성을 과시한다라. 여러분, 제 남편은 과시할 게 없어요. 내가 뭘 보고 이 남자가 결혼했지가 미쳤었나봐요. 여러분, 이 남자는요, 밤에는 초보 운전이에요. 여러분, 작은 고추는 한입거리랍니다. 감사합니다. 집에서 절대 싸우지 않아. 차만 타면 우리 집 콩가루 가져. 이 손을 이용하게 우리 가족. 차만 타면 조절 통제 불가. 차만 타면 호텔 성질 따라와. 차만 타면 인생이 싫어. 여러분, 그냥 쳐버려. 사랑의 고속도로 사랑의 고속도로. 얘들아, 근데 고속도로에 야쿠르트 하지 말고 어떻게 있는 거야? 야쿠르트 전동차가 그만큼까지 발전했나 보다, 야. 나 야쿠르트 사주면 안 돼? 그래, 가자. 야쿠르트 아줌마 야쿠르트 주세요. 엄마한테 배웠니? 그래도 나쁘지 않았죠? 혼잡 때만은 내 손에 여보, 여보, 여보. 아유. 여보야, 축구는 끝나려면 얼마나 남았어? 32초. 축구 32초 아니면 진짜 32초? 아씨. 축구 32초. 오, 저거 지금 슬로우 모션으로 보여주는 거지? 자기야, 나 그래도 자기랑 같이 축구 보려고 공부 열심히 했다? 자기야, 저 사람들이 막 저 공 하나 넣으려고 2시간 동안 죽도록 달리는 거잖아. 봐봐, 쟤는 안정환, 쟤는 쟤 이름이 뭐였더라? 차돌이. 그래, 차두리. 그치? 저 잘했지? 그래서 지금은 얼마나 남았어? 아유, 저걸 그냥 32초. 아직도 32초? 맞아? 맞냐고? 자기야! 자기야, 나 주말 내내 자기 기다리는 거 왜 한 일이 없어? 한 일이 없다고! 그 아줌마 좀 조용히 해요. 아줌마? 기다리고 또 기다리고. 기다리고 또 기다리고. 내가 미쳤지. 쇼핑 오다니 온 지가 몇 시간째인데 언제 끝날지 지질 따라 여기 와서 저렴하게 핸드백까지. 백화점에 오면 마누란 사라지고 난 백화점에 갇힌 채로 늙어만 가네. 백화점이 싫어 빨리 집에 가고
먹게. 아 자두리가 꼴렸대. 아 좀 밥 좀 먹자. 치킨하고 좀. 기다리고 또 기다리고. 빨리 좀 나와요. 이렇게 기다리는데. 오줌도 터지는데 내 차는 멀었네. 미쳤지 맥주는 또 왜 이리 맛있나. 남자는 자꾸만 내리면 될 일을. 지금 내 머릿속엔 사탕뿐이야. 화장실 보내주면 뭐든지 할게요. 너무 억울해 불공평한 세상이야. 난 숙녀야. 오줌 때문에 열받아. 그녀는 32초 남았어. 울고 싶어 죽고 싶어. 그녀는 32초 남았어. 결혼을 왜 했을까. 터질 것 같아. 이제 참을 수가 없어. 말할 거야 나를 32초 이건 말도 안돼. 오줌도 터지네. 언제쯤 끝나게 될까. 뚜껑 열려 기다리고 기다리고 나 싸겠어. 야 남자 아저씨 니네 짚어 올려. 지금 나 건드면 여기서 싼다 그냥. 아이씨 사람들은 말을 하지 영원한 건 없다고. 사랑이란 덧없다고. 세월 가면 모든 게 변한다고. 지겨울 때가 된 것일까. 당신이라는 한 여자가 함께가 아니었더라면 더 나은 인생 살았을까. 한눈을 팔만도 한 걸까. 눈 돌리면 젊은 여자들. 당신과 함께한 세월이 지겨울 때도 된 거겠지. 많이 싸웠지 당신과. 지난 30년 상처 주고 장문이 놓고
봉남이? 아유 예. 아이 그 봉남이 장례식장 맞죠? 아이 그 승림 때도 뵀었고 아유 요 면상 이거 맞네요. 아유 저를 아세요? 아이 그 봉남이 장례식장에서 만나서 인사했잖아요. 그 윽자씨 맞죠? 내 이름이 또 어떻게 알았대요? 아이 말해주니까 알죠. 그리고 알 거면 똑바로 알아야죠. 윽자가 아니라 옥자예요. 아이 그래요 그 윽자씨 윽자. 윽자라니까는 정말. 그래요 윽자. 하여튼 뭐 다시 만나니까 반갑네요. 저는 박영현이에요. 아유 예. 안녕하세요. 인사 좀 해줘.